যাই হোক, আমরা এই মুহূর্তে আছি সুনামগঞ্জের পাগলা বাজারে। আপনাদেরকে একটি ভিডিও দেব, যেখানে আসলে শপিং মলগুলো আছে এবং ঈদকে সামনে রেখে শপিং মলের অবস্থা কী, সেই বিষয়গুলো আমরা আপনাদের কাছে তুলে ধরবো। যদিও গতকাল থেকে সিলেটের শপিং মলের বাজার জমজমাট হয়ে গেছে, কিন্তু সুনামগঞ্জের বাজারের অবস্থা কী, সেই বিষয়গুলো নিয়ে কিন্তু আমরা আপনাদের কাছে উপস্থাপন করব ছোট্ট একটি ভিডিও। তো আমরা আপনাদেরকে, এখানে একটি মার্কেট আছে, যেটা আসলে পাগলা বাজারের এই রকম মার্কেটগুলোই কিন্তু অনেক আছে। তো এই মার্কেট থেকে আমরা জানার চেষ্টা করব আসলে তাদের এবারের ঈদের শপিং বাজারগুলো কেমন চলছে এবং কেমন চলবে। এটা হচ্ছে আনন্দ গার্মেন্টস, আর সেটা হচ্ছে শিলা অ্যান্ড নীলা গার্মেন্টস। তো এই দুটি গার্মেন্টস রয়েছে, ভিতরে আরও কিছু দোকান রয়েছে। তার আগে পাগলা বাজারের যে গলিটি আছে, এই গলিটি আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। আমরা সবসময় কিন্তু বাস্তব ভিডিওগুলো দিয়ে যাই, সেই চিন্তাভাবনা থেকেই কিন্তু আমরা আজকে পাগলা বাজারের শপিং মলের বা আসলে কী অবস্থা এবং ঈদকে সামনে রেখে কোন কোন, কী কী ধরনের কাপড় তারা আমদানি করেছেন, এই বিষয়গুলো নিয়ে কথা বলবো। তো ভাই সাহেব, কিতা অবস্থা? ভালা। ব্যবসার অবস্থা কিতা? মানে খুব মান্দা। মানে এই মান্দাটার কারণ কিতা? মানে পানিয়ে ধান নেওয়ার কারণে, কারণ সুনামগঞ্জ তো আসলে কৃষিক্ষেত্রের উপরে নির্ভরশীল। আচ্ছা আচ্ছা, তো মোটামুটি আশা করা যায় না নি যে ঈদর 4-5 দিন বাজার একটু ভালো অইবো? এখন মতো বুঝা যায় না নি? এবার আমদানি করছিলা নি মাল কিছু? আমদানি করছিলা, কিন্তু ওই যে কিতা ড্রেস কালকে দেখলাম, কিতা Pulsar, discover, Suzuki, ওটা বুলে বারইছে ড্রেস, কাঁচা বাদাম, এবারে কুশবা, বুশবা, আরো কিতা কিতা বা? পুষ্পারাজ, কেজিএফ। কেজিএফ ইতা আছে নি? ড্রেস আইছে না নি? সুজুকি ড্রেসও আইছে না নি? ওইগুলা সিলেট আছে। ছাতকও দেখছি আছে এগুলা। ছাতকও গেছিলাম, ছাতকও আছে। পুষ্পা, কাঁচা বাদাম নু দেখি ইটা। কাঁচা বাদামও আছে দেখা যায়। তো যাই হোক, আসলে তাদের আমদানি আছে, আমদানির কমতি নেই, কিন্তু কমতি হয়ে গেছে এটা যে সুনামগঞ্জ হচ্ছে কৃষির উপরে তারা নির্ভরশীল। আর কৃষি ক্ষেত বা ধান ক্ষেত নষ্ট হবার কারণে তো এবারের ঈদে তারা তেমন একটি ভালো মার্কেট সার্ভিস হবে না, কারণ কাস্টমার তেমন একটি পাওয়া যাবে না, ঈদের কেনাকাটা হয়তো হবে না। তো সেই দিক থেকে কিন্তু তাদের আশা আসলে নৈরাশ হয়ে গেছে, কারণ বিগত 2 বছর এভাবে করোনার কারণে অনেক বাধা ছিল, যার ফলে তারা ব্যবসা করতে পারেননি। কিন্তু এবার স্বাভাবিক থাকলেও কিন্তু তারা হয়তো সুনামগঞ্জের মার্কেটগুলো জমবে না এই কারণে, কারণ তাদের ধান ক্ষেত নষ্ট হয়ে গেছে। তো এখানে আছি আমরা আরেকটি আনন্দ গার্মেন্টসে। ভাই সাহেব, কিতা অবস্থা? এগু কিতা কাঁচা বাদাম লুঙ্গি না কিতা? হ্যাঁ? না, ওটা আমার দোকানাইন্তো গেলে দেখাইলে কাঁচা বাদাম লুঙ্গি, যেটা আতো পড়ে ওটা কাঁচা বাদাম। পুষ্পা, সুজুকি বুলে, জিক্সার বারই গেছে বুলে। ও তো ওটা ড্রেসে ফেস দেখা যায়, সুজুকি, পালসারও বুলে বারই গেছে। তো ভাই সাহেব, এগু বাদাম নায় মনে হয়। না, আমি বাদামওয়ালা লাগের, ওটা এখন দেখাইছিল কালকে আমারে ছিল। এর লাগি। যাই হোক, তো কিতা খবর? মাল তো বহুত তো আছে আপনার দোকানো। কারণ বাজার জমতো না নি? কিতার লাগি? এখন পর্যন্ত কিছু জমছে না নি? ইলা সময় তো ঈদর সময় অইলে। আচ্ছা। তো যাই হোক, আসলে ব্যবসায়ী যারা আছেন তারা একটু কষ্টে আছেন, তারা একটু চিন্তিত আছেন। তারা আসলে কাপড় ব্যবসায়ী যারা আছেন তারা রোজার ঈদকে প্রাধান্য দেন, কারণ রোজার ঈদে আমি আসবো ভাই, আসবো, একবার খেছিয়া মারমু বাজু আজকে। হয়, হয়, আজকে খেছিয়া মারমু। আজকে কিবা তোমরা মার্কেট ইফতারও করিয়া যাই, ওলা বাট লাগাইমু আজকে। তো যাই হোক, আপনারা দেখেন, আমরা আছি পাগলা বাজারে, ঐতিহ্যবাহী পাগলা বাজার। পাগলা বাজার নামকরণ হয়েছে কেন, সে নিয়েও কিন্তু একটা ভিডিও আমরা দিয়েছিলাম, ঠিক আছে নানি বা মুরব্বী বেটা? পাগলা রায় আর বীর রায়, ঠিক আছে নানি? হ্যাঁ, এর লাগি পাগলা রায় অনো থাকতা, এর লাগি পাগলা রায় অইছে। আইমু নে একবার, আইমু। আর বীর রায় হনো বীরগাঁও। যাই হোক, এই ভিডিওটি আমি দিয়েছিলাম পাগলা বাজারের ইতিহাস বলে আপনাদের কাছ থেকে। আপনারা হয়তো অনেকে জেনেছেন, অনেক বাজারের ইতিহাস আমরা জানি না, সেগুলো কিন্তু আমরা প্রায় বাজারের সিলেটের আমরা এই ইতিহাসগুলো তুলে দিয়েছি। জাউয়ার বাজারের ইতিহাস তুলে দিয়েছি, বিভিন্ন বাজার, জগন্নাথপুর, বা বিশ্বনাথ, এরকম এই এলাকার অনেক বাজার আমরা তুলে দিয়েছি। হ্যাঁ, বিচারপতি? আচ্ছা, এখন কিতা করা যায়? এখন বরাদ্দ ইত্যানি কটা? না, না, এখন ও কথা কইয়া যদি ফাঁসাইলা বা, দেখো, বরাদ্দ এটা দেও, তোমার বাপ বিচারপতি আছলা, তে তো বেড়া লাগবো। যাই হোক, আমরা আছি অনেক আনন্দের সাথে সাথে আমরা এই ভিডিওগুলো আপনাদের কাছে দেই। জুয়েলারি তো আর চলবেই না, কারণ জুয়েলারির তো দাম অনেক বেশি। আর বন্যায় যেহেতু ক্ষতি করছে, ভাই সাহেব, চলের নি আপনার? চলের না। আর কিতা করবা, একটু ধৈর্য ধরতে হইব আগে। হাল খারাপ হয়ে গেছে নি? এটা কিতা মিতু ফ্যাশন নি? যাই হোক, মিতু ফ্যাশন, পাগলা বাজার। এটা মার্কেটের নাম কিতা? আব্দুল মতিন মার্কেট, পাগলা বাজার, দক্ষিণ সুনামগঞ্জ, সিলেট। না, সিলেট না, সুনামগঞ্জ। আচ্ছা, যাই হোক। ওই আপনার তো মনে হয় খালি ওটা জেন্টস আইটেম। আচ্ছা, আচ্ছা। তো কিলা চলের এবার? ভাই, খুব বাজে অবস্থা। ওই সময় তো অনেক বাজার উঠান থাকে, কিন্তু এই বছর তো আমরা আপনার সাথে গল্প করতেছি। ওই তো আরো জন ব্যবসায়ী প্রতিবেশী, আমরা খোঁজ খবর নিলাম কিতা অবস্থা। মানে মোটামুটি লাগছে না নি? ওই না, দেখো তো আমরা গল্প করতেছি। এর কারণ কিতা? ধান নষ্ট হয় না কিতা? আমাদের ওদিকে প্রধান সমস্যা হয়েছে যে এই ধানটা নয়, পানি টানি ঢুকা আমাদের সবচেয়ে বড় সমস্যা হয়েছে যে তো শেষ পর্যন্ত, আমাদের দোকানে চলতে পারে। শেষ পর্যন্ত আপনারা আশাবাদী নাই? আমরা এখন আশাবাদী, যদিও আর টাকা উপরওয়ালা জানে, যদি 2-3 দিন হয় লাস্টের। তো হইতে পারে। যদি তো, তারপরে তো আমরা লোকসানের মধ্যে, অনেক টাকা পুঁজি ইনভেস্ট করছি, যে যদি সেখানে নাই। না, আমরা শহরে দেখলাম, শহরের অবস্থা খুবই ভালা। শহরের অবস্থা আমরা গতকালকের যে ধাক্কা আমি দেখছি, শহর তো মনে হয় আমি চাকরিজীবী এরা বসবাস করে, হয়। তারা তো এই ভালো, আমাদের তো চাকরিজীবী না। গতকালকে মার্কেট ব্যবসায়ী এরারে কইছি, কাপড় চোপড় আনিয়া থই রাখো, দেরি মারিয়া না, শর্ট মারি দিব। হ্যাঁ। কাইল যে ধাক্কা শুরু হইছে রাইত 1টা পর্যন্ত। সিলেট আছে, শহরে, হয়। শহরগুলোতে আছে। তো যাই হোক, আসলে সুনামগঞ্জ তো কৃষি ক্ষেতের উপরে নির্ভরশীল। যারা ব্যবসায়ী আছি, আমরা সবাই ধরা। ধরা। আসলে যারা নষ্ট হইছে, এরাও ধরা, আমরা যারা ব্যবসায়ী, এরাও ধরা। মানে আমরা ফসল যারা নষ্ট হইছে, তারার লগে মাতি আছি, তারা ঈদ করতা নায়। না, ওই তারা ঋণও মারতা পারতা না, কিস্তি তুলছইন, লোন তুলছইন, সুদও আনছইন। সেম পজিশন তো আমাদেরও ভাই। তো এটার প্রভাব তো আপনারার উপরে পড়ে গেছে, পড়ে গেছে। আর এটা গেলে খালি আপনারারই না, সুনামগঞ্জ ধান নষ্ট হওয়া মানে সারা বাংলাদেশের মানুষে এটার ভোগ পাইবা। হয়। তো যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি যে পাগলা বাজারের আব্দুল মতিন মার্কেটে আমরা আছি। এই মার্কেটে আসলে এই সময়ে আর মাত্র 7-8 দিন আছে ঈদের, এখানে ভিড় থাকার কথা, কিন্তু ভিড় নেই, কারণ কাস্টমার নেই। তারা কোনোভাবে দাঁড়িয়ে দাঁড়িয়ে আর কি শরীরটা একটু চর্চা রাখছেন, যাতে ডায়াবেটিস না হয়, হাঁটাচলা করছেন, এছাড়া আর কোনো উপায় নেই তাদের। তো তারপরেও আমরা তাদের দুঃখের সাথে একত্রতা ঘোষণা করছি, কারণ বিগত 2 বছর করোনার কারণে মহা সমস্যা ছিল, বাধা ছিল, ব্যবসা করতে পারেন নাই। আর এবছর একটু আশা ছিল তাদের, কিন্তু সেই আশাটাও নৈরাশ হয়ে গেছে এই পাহাড়ি ঢলের কারণে। ওই দোকানটা দেখান, দেখেন খালি শুধু দোকানদারই বসা আছে। মানে সিসি ক্যামেরা ওখানে নেই নাকি? অন্য একটা দোকান আছে। আচ্ছা, ওই অন্য একটা দোকান। কোন জায়গা দিলা? ওই সামনে মার্কেটে। ওই যে শুধু তারা সবাই ব্যবসা, এটা আপনার দোকান নেই? কিন্তু, হ্যাঁ, হ্যাঁ, কিন্তু কাস্টমার নাই। ও, এটা তো আরো বড় দোকান লাগে। হ্যাঁ, অনেক বড় দোকান, কাস্টমার নাই। যাই হোক, আপনারা দেখেন, এখানে পার্শ্ববর্তী আরেকটা মার্কেট আছে, সেটাও আমরা কিছু দৃশ্য আপনাদের কাছে সিসিটিভির ফুটেজ থেকে তুলে দিয়েছি, কারণ কোনো কাস্টমার নেই মার্কেটে। আপনারা দেখেন, এরা বসে বসে কি এই যে কয়েল জ্বালাচ্ছে না মশা ডাকাচ্ছে, বুঝতে পারছি। তো যাই হোক, কিছু করার নেই, কারণ এরকম যদি অবস্থা থাকে, মার্কেট ব্যবসায়ী যারা আছেন তাদের ডায়াবেটিস হতে সময় লাগবে না। ওই হলো আপনার মার্কেটের প্রধান আকর্ষণ, ইয়াং জেনারেশনের। তাইন ইয়াং নি? আমার থাকি অবশ্য ছোট, হ্যাঁ? আচ্ছা। ভাই সাহেব, নি দোকানি কান? ও, খুব সুন্দর নাম রে বাবা, এই দিছইন মা ফ্যাশন। লাইট লাগাইছইন, লাইটর পয়সা উঠবো নি বুঝুন এবার। এটা কিনি আনিলিছইন, কিনি আনিলিছইন নি? শেখ হাসিনা উন্নয়ন করছেন বেশি কিছু নেই। বিধায় মনে করেন এই যে আপনে তো ফলাও রিক্সো গেলা কি? আপনে বর্তমান অবস্থা কউক্কা, পানি উনির সমস্যা, কোন কারণে আপনার ব্যবসা অর না? সরকারের উন্নয়ন পানি নাই। আমি বুঝিয়ার না, আপনে রোজা মনে করেন একটু আগে খাইলিছইন ফতা নাকি, আমি বুঝতে পারলাম না। ফতা খাইবা, প্রত্যেকদিন ফতা খাইবা 3:30টার সময়। আর ইলা যদি আগে ফতা খাইন তে তো ওলা খালি আস্তা দেশ যার কি পানিয়ে। আমি নিজেও 3 দিন আইছি সুনামগঞ্জ, টাঙ্গুয়ার হাওর বান্দিলা হবায়, দেখার হাওর। বুঝছি। আপনারা মার্কেট থাকি কিছু ফর্মুলা দেন জানো, কইবা বলে খাইতে অইলে হাঞ্জা বাদে খাওয়ার লাগি। হাঞ্জার আগে খাইলে তো মাথা কাম করতো নায়। ঠিক আছে না নি? যাই হোক, মা ফ্যাশন, আমরা অনেক মজা করছি। অবশ্যই আপনারা দেখছেন যে ভাই, যাই আমরা লাইনো আই, ওই ব্যবসার অবস্থা ভালা নায় নি? মাল আমদানি করছইন নি? মাল তো প্রচুর মাল আছে, দাম দিতেই হইব। কাস্টমার তো দাম দর করে বেশি, এই মালের দর বেশি। ও, মালর দর বেশি আছে। মালের দর বেশি, যে জায়গার কাস্টমার আছে, মাল বেচতে পারি না। 1 ঘন্টা মাল দেখাইলায় কাস্টমাররে বইয়া, দেখানির পর দাম দরের লাগি বাদে কয়, বাদে আইমুনে। না কিতা? দাম দরের লাগি হয় না। তা আপনে কাঁচা বাদাম পাইছইন নি? আছে। আর সুজুকি জিক্সার, পালসার? পুষ্প আছে। পুষ্পাটা দেখাও। পুষ্পা প্যান্ট বার অই গেছে নি? হ্যাঁ, পুষ্পা প্যান্ট। পুষ্পা প্যান্ট কই বা? এই বান্ডিলটা খুইলা দেখান। যাই হোক, আপনারা দেখছেন যে আছি আমরা মা ফ্যাশনে, পাগলা বাজার আব্দুল মতিন মার্কেট। আসলে দোকানগুলো অনেক সুন্দর সুন্দর দোকান আছে, মালও মোটামুটি আমদানি আছে, কিন্তু তাদের ব্যবসাটা হচ্ছে না। আসলে এভাবেই তারা বসে আছেন। ইয়া সুবহানাল্লাহ, ই কিতা বেটায়? ইতা কিতা দেখাইলা রে বাবা? কত দড়া দাঁড়া, এই যেগে ফিনবো এগুলি হেরান অই যাইবো টানতে টানতে। হ্যাঁ, আমার জীবনর পয়লা, বিশ্বাস করবা নি, আমার জীবনর পয়লা দেখলাম ইতা প্যান্ট, পুষ্পা প্যান্ট। সুনামগঞ্জ ডিস্ট্রিক্ট পানিত আইছে, হ্যাঁ। পানিত পরে উড়ে টাইনা তুলা লাগে। তুলা লাগে না নি? হ্যাঁ। দেখো চাই কি ডিজাইন বার অইছে। যাই হোক, আধুনিকতার ছোঁয়ায় আমরা এগিয়ে যাচ্ছি, একসাথে অনেক কিছু আমাদের পড়তে হয়। তো এটা হচ্ছে কিতা বা নাম? পুষ্পা। আচ্ছা, আচ্ছা, পুষ্পা প্যান্ট। আর কাঁচা বাদাম আছে নি? ড্রেস আছে নি? ও, খুলিয়া দেখাই লাগবো নি? আচ্ছা, দেখ, আমরা তালা মারাও থাকো, কাস্টমার আইলে মানে। যাই হোক, আসলে ড্রেস আছে, বাচ্চাইন্তর ড্রেস আছে, আর বড়তার ড্রেস নাই মনে হয়, না নি? আছে ভাই, আছে। আছে না তাও? ও, তো অভাব নাই রে বা, কিতা করবা এখন, তোমরা দুঃখে আমিও দুঃখিত। হয়। ইউটিউবে লাইভ চলতেছে ভাই সাহেব। সিলেটের ম্যাগাজিন। ও মিছা মাতরাম না, হামাইয়া দেখিলতা পারবা এখন তুমি, ডাইরেক্ট। ও, সভাপতি তো উদলা, মাতাইতাম নি? আজকে গরম একটু বেশি। হয়, আজকে অভাব আছে, কিন্তু আজকে গরম। 600 টাকা দেখি। ও, 6050 নি? ইয়াল্লা, টাইট মারিল তো, এগুলো গেল, এই কাটতাম যখন, এবার গুড়িত কাটিলাই। হ্যাঁ? ই 6000 হয় যে 2500 কয়, তে তো টাইট মারিলিব। না, ইলা অত ঠিক, অত ব্যবধান করা ঠিক নায়। আমরা যারা কাস্টমার আছি, এরা আসলে কিছু বুঝিয়া, আর ইটা যদি মনে করেন যে টাউনর হকার্স মার্কেট আছে না, 2500 দাম কইয়া 700 দিলা, এখন যদি হউ হিসাব লাগাই দে, জানতাম না তো আপনারা মার্কেটর সিস্টেম কিলা। হিতা নায় নি? তাইলে তো এরা বুঝার দরকার যে কুনো লগে কিলা দাম করা লাগবো। রোজা মাইয়া দিন অত কষ্ট দিয়া আবার বাদে অত। বালা আছইন নি চাচা? কিতা কও, খেত ফাইন্ডে গেছে নি? খেত তো ফাইন্ডে নিছে কি, একবারে বুঝি জানছে। এইবার আমার চাচির লাগি কিনবা নি কাপড়? কাপড় কিনমু, খেত ফাইন্ডে নিলে। ঠিক আছে, ওটা বাপর বেটা। না। ইতা চাচাইন্তরে দে চাচি জীবনে যাইবো। আমার মাই দূরে বইতা হবো, পিছলার লাগা। সামনের টানে। আপনার সামনের দোকান নি? জি, জি, জি। ও, তে অন্তে দোকান দিলাইবা, ঈদর দিন ফিন্দাইয়া বাদে আইনা বাইল করি থুই রাখবা। ইখান আর কইরা না, আসল কথা কইরা না রে। ইতা করো না রে। না, ইতা করিও না বেটা, জীবনে করিও না। আমার বাড়ি ভাই সিলেট, আমার অইলো সিলেটের magazine YouTube channel. হয়, আর পেজও পাইবা আপনারা আজকে রাইত অথবা কালকে রাইত, ডাউনলোড দিয়া আবার পেজও দিমু। ঠিক আছে? ডাবলে double, free service. সারা যা ডাইরেক্ট। সব কিছু। এখানে ডাইরেক্ট। মিস নাই, ডাইরেক্ট। হুজুর, কিতা খবর? দোয়াও চলের নি সুনামগঞ্জর লাগি? দোয়াও ডাট করি করুক্কা, পানি উনি আর আইতো না। না, তাই না, কাপড়ের ব্যবসা। কাপড়ের ব্যবসা তো অইলে হাঞ্জা বাদে দাওয়াত থাকে, মিলাদর দাওয়াত থাকে, পকেটও গরম আছে, বুঝলেন না? আর ই লেবাসর আলাদা একটা দামও আছে, বুঝছেন নি? সুন্নতি লেবাস তো। তো যাই হোক, চাচা, আমরা মূল মাতো যাই কি, কিতা অবস্থা ব্যবসার? মানে খুব খারাপ নি? এবার ব্যবসা অইতো না মনে হয়। পানি আবার আগে মানে আশা আছিল না নি? করোনার সময় যে ব্যবসা হয়েছে, তার অর্ধেকের অর্ধেকও না। ইয়া আল্লাহ, এটা খুব কষ্ট পড়ে গেছে। এই যে মালটা লাগছে, আওলত মালত করে গাড়ি ইঞ্জিন করে এটা দিতাম, পাইতে কিন্তু দিতাম না। দিবা, আল্লাহ দেওয়াইব, আল্লাহর মানুষ তো আল্লাহ মারতা না, কিতা কবা? আল্লাহ আল্লাহ ঘুরে বাঁচাইবা। তো ঠিক আছে, কাঁচা বাদাম শার্টটা খুব ভালা লাগের আমার, এগু চলবো ভালা। দেখরা নে, ওটা ঠিক আছে, কাঁচা বাদাম, হ্যাঁ? কাঁচা বাদাম ফ্রেন্ডও আছে। ও, একবারে পুরা কাঁচা বাদাম। হয়। ঠিক আছে, ওগু আমার দেখাইছিল সিলেট কালকে। আচ্ছা। ইটা চলের নি, কাঁচা বাদাম চলের নি? ও, কাঁচা বাদাম দেখে ওরা নে। চলের নি। আপনারা মার্কেটো যে ড্রেস আইছে না নি, সুজুকি বা জিক্সার বা পালসার? ইটা আইছে না নি? সিলেট পাইছি আমি। ও ভাই, কাস্টমার আনার কোনো সুবিধা আছে নি? সুজুকি ড্রেস আনো। এবার পালসার ড্রেস। ও, আচ্ছা। মনে আছে নি? আচ্ছা, আইরাম, রাখউক্কা। বাইরে বাইরে নি, কোনটা করা যায় গাড়ি? হোম সার্ভিস দেওয়া শুরু করো। ওদিকে যায়, ওদিকে। ও, ইগু তো যে মোটা দোকান বা। ইগু মাঝানো বড় আছে, ও, মাঝানো বড়। ইগু দেখি হালিমা ফ্যাশন। হালিমা ফ্যাশন। আচ্ছা, যাই হোক, দোকান মোটামুটি খারাপ নায়, মোটামুটি বড় বড় দোকান আছে মার্কেটো, ইনশাল্লাহ। তা আমরা চাই আপনারা আউক্কা, পাগলা বাজার বাজার করউক্কা। ইবার যদি মার্কেট ব্যবসায়ী অকলে না বাঁচাইন, তে তো বিপদ। ধান যেটা পাইছইন, সুসা উসা লাগাইয়া এক পালি বেচিলাও। না কিতা? 1 মন বেচা লাগবো নি? আইমু, আইমু। যাই হোক, আপনারা দেখউক্কা, আমরা আছি এই ও বেটা মাজন নি? মাজন নি? আচ্ছা, ঠিক আছে। মাজন ছোট হোক আর বড় হোক, মাজন তো মাজন। ও। কিতা অবস্থা আপনার ব্যবসার? সবটাই ভালা চলের নি? আলহামদুলিল্লাহ, সব থেকে ভালো চলার চেষ্টা করি। ও, দোকান তো বড়, মালও বেশি। আর দাম, লাভ মনে হয় কমাইয়া করো নাকি? না, লাভ, বড় দোকান কি বেশি লাভ? অন্য দোকান থাকি কম না নিলা? সীমিত লাভ হয় আর। সীমিত লাভ। ইলা আর কেউ মনে হয় মার্কেটো করে না। এলাই তো কাস্টমার বেশি। আচ্ছা, আচ্ছা। এখন মাল কিতা কিতা আইছে? নাম কও দুই চাইরটার। মাল আইছে প্যান্ট, শার্ট, গেঞ্জি। না, না, ব্র্যান্ডর নাম কও, ব্র্যান্ডর নাম। পালসার আইছে নি? পালসার আইছে না, পুষ্পা আইছে, পুষ্পা। ফাঙ্গাস আইছে, fungus, fungus dress. Fungus dress আইছে। গাগর ড্রেস। ভালো লাগবো নি? আমার লাগে কাস্টমার আইবো। গাগর ড্রেস আইছে নি? আচ্ছা, যাই হোক। পুষ্পা কিলা, কিলা ড্রেসটা কিলা? পুষ্পা আছে, প্যান্ট আছে এখানে। আর বাদাম? ড্রেস আছে, কাঁচা বাদাম আছে। প্যান্ট না শার্ট? শার্ট আছে, প্যান্ট আছে, গেঞ্জি আছে, সব কিছু আছে, তলের উপরে। সবটা আছে? আচ্ছা, আর অবশ্য না। মাজন ফাকনা আছে নিমনে, ছোট দেখলে কিতা অইবো? ভিতরে হাড় আছে। ভিতরে হাড় আছে মাজনর। জি ভাই। দোকানর নাম কিতা? হালিমা ফ্যাশন। হালিমা কার নাম? ছোট বোনের নাম। ছোট বোনের নাম। আর নাম সুন্দর হইছে। যাই হোক, প্রিয় দর্শক, আমরা অনেক মজা করি, ফান করি। প্রবাসে যারা আছেন, আপনারা দেখেন আপনাদের পছন্দের এই ভিডিওগুলো। আমরা সিলেটের magazine YouTube channel থেকে বাস্তবমুখী ভিডিও দিয়ে যাই। আমরা অবাস্তবে কাজ করি না। অবাস্তবে যারা কারচুপি করে ভিডিও ভিউ বাড়ানোর জন্য যারা আসলে আপনাদের সাথে প্রতারণা করছেন সোশ্যাল মিডিয়ার মাধ্যমে, তাদেরকে বিতাড়িত করুন এবং সোশ্যাল মিডিয়ার বাস্তবের দিকে এগিয়ে আসুন। আমরা সময় উপযোগী ভিডিও দিয়ে যাই। আজকে সুনামগঞ্জের হাওরের যে পানি বা ধান ক্ষেত নষ্ট হয়ে গেছে সেই বিষয় এবং মার্কেটের অবস্থা এবং পরিস্থিতি কী। যদিও সুনামগঞ্জের কৃষি ক্ষেতের সাথে রয়েছে তাদের ব্যবসা বাণিজ্যর একটি বিষয় বা একটি সংযুক্ত, সেটা আসলে আমরা তুলে ধরার জন্য চেষ্টা করেছি। কিছুক্ষণ আগে আমরা দেখানোর চেষ্টা করেছি যে কৃষকরা এবারে ঈদে শপিং করবেন কিনা, তারা বলেছেন করবেন না। আর তার প্রভাবটা পড়েছে মার্কেটগুলোতে, শপিং মলগুলোতে। তো এখানে এসেও জানলাম যে কৃষি ধান নষ্ট হওয়ার কারণে কিন্তু তারা এখানে আসছেন না বা মার্কেটটা দুর্বল হয়ে পড়েছে, কাস্টমার নেই। তো এটা হচ্ছে স্টাইল হাট। ওরে বাপ রে বাপ, ঠিক আছে, স্টাইল হাট। হ্যাঁ ভাই সাহেব, নাম তো খুব সুন্দর নাম দিছেন। দোকান মোটামুটি আমার কাছে পছন্দ লাগছে। আমরা তো আল্লাহর রহমতে সিলেট বিভাগর সব জায়গাতে যাই। তো পাগলাত আসলে আমি মার্কেট আছে করি জানি না, জিগাইলাম যে কইলা আছে, তো দেখলাম তো বালা বালা দোকান, সুন্দর সুন্দর মাল আছে। ব্যবসায়ী মকবুল হোসেন চৌধুরী। যাই হোক, আমার মকবুল হোসেন ভাই আছইন সুন্দর একটা দোকান লইয়া, নামও দিছইন সুন্দর নাম, স্টাইল হাট। পরিচালনা। হ্যাঁ, এখানে স্টাইলর শার্ট পাওয়া যাইব, প্যান্ট পাওয়া যাইব, লুঙ্গি পাওয়া যায়নি? লুঙ্গি না, রাখিলাইন না দুই চাইরখান, বুঝলেন? Pant, shirt, T shirt, panjabi. মানে যত স্টাইলিশ বারো ওগুলা, ওগুলা, ওগুলা বারো, বারো। তো এবার ঈদো আইতা নি কাস্টমার অকল? বৈশাখত নু নাই কুনতা হুক্কা? ঠাকুমার ঝুলি খালি তো এবার। অইব নি? আচ্ছা, অবশ্যই। যাই হোক, এখনো আশাবাদী আছেন ব্যবসায়ীরা, কারণ ব্যবসায়ী তো আশা করতেই পারেন, কারণ মুসলমানদের উৎসবের দিন, সবচাইতে আনন্দের দিন হচ্ছে সিয়াম সাধনার মাসের পরে, পবিত্র রমজান মাসের পরে যে ঈদটি আসে সেই ঈদ। আর যেটা কুরবানির ঈদ আসে, সেখানে কিন্তু কাপড়ের বাজার তেমন থাকে না, সেটা আমরা কুরবানির গরু নিয়ে ব্যস্ত থাকি। তো এই ঈদে যদি তারা কিছু আশা না করেন, তাহলে তো একদম নৈরাশ হয়ে যাবেন। তো আমরা আশা করি আল্লাহ তাআলা সবাইকে তৌফিক দেখ, কারণ এটা শুধু আপনাদের কাপড় বিক্রি এটা না, আমাদের যে সাধারণ মানুষ, গরিব মানুষ যারা আছে, তারা যদি সামান্যতম কাপড় কিনতে পারে, তাদের মনেও কিন্তু আনন্দ চলে আসে। আমরা চাই সবাইকে আল্লাহ তাআলা তৌফিক দেখ, আমরা সবাই যেন মিলেমিশে আনন্দ করতে পারি। তো প্রিয় দর্শক, পাগলা আব্দুল মতিন মার্কেট, ঠিক আছে নি বা? হ্যাঁ, সুপার মার্কেটে আছি। আর পাগলা বাজারে এক গলিতে ঢুকলে আপনি সব কিছু পেয়ে যাবেন। উফ, এটা তো বিশাল একটা দোকান। ও দোকান নি, ও যে হুনছিলাম হস্তায় জুতা মিলে, ওখান নি, ওটা নি? ইয়া, আমি বহুত দিন ধরি নাম হুনছি ভাই এখানো। যে পাগলা তলা দোকান এটা আছে, হাসান শু স্টোর। ক বছর? তে তো ঠিকও আছে, আমি হুনছি পাগলাত এক দোকানো বুলে জুতা একবারে হস্তা মিলে। ও দোকানো মনে হয়। তে আপনারা আইউক্কা, জাগুয়াত না গিয়া বাদে আইউক্কা। ইখানো একবারে হস্তা মিলে, বহুত দিন তাই হুনিয়ার। কিছু মিছা মাতিয়ার, হকলতা হাছা নায়। তো যাই হোক, তারপরেও আপনারা আউক্কা, আইলে দেখউক্কা, দোকান তো হারা মিলে এক দোকান। একবারে জোয়ানতা, বুড়াতা, ফুরুতা। হ্যাঁ? ফুফু, মাইজি, খালা, না কিতা? মামু, মামা, দাদা, সবর আছে। ঠিক আছে, ইনশাআল্লাহ। খুবই সুন্দর দোকান, আসলে ভালা লাগছে। এটা বাস্তব, এটা অবাস্তবর কিচ্ছু না। অনেক বড় দোকান ভাই সাব অকল, ও দোকান। দেখরানি কত জুতা, আইয়া যাইতায় কি? আরে বাপ রে বাপ, নিতায় না, খালি একবার হামাইলেউ শেষ। হ্যাঁ, খালি জিকাইলেউ পাইবা। আপনার সোনামণির লাগিও বহুত জুতা আছে। এগারে বুড়া যেরা লেতর অই গেছইন, তারারও জুতা আছে। না কিতা? ও দৌকা কত জুতা, কিতা কইতাম, নাম কতা কইমু। কিতা কিতা নাম আছে জুতার ইবার? ইবার কি জাত, কি জাত আছে? কত কিছু আছে, রানিং শু আছে, আপনার ইয়ে আছে, ওয়ার্কার আছে, বাটা আছে। নয়া নাম কউক্কা, ফাঙ্গাস টাঙ্গাস ওটা কউক্কা। গুতুম বুলে বার অইছে জুতা, গুতুম মাছ। আছে, আছে, আছে। আছে নি? আছে, আছে। ই থাকবো, আপনার দোকানো থাকতো না, ইলা কিচ্ছু নাই। হ্যাঁ। হ্যাঁ। তো আচ্ছা, যাই হোক, আমরা এখন লাইনো আই, কিতা কই? ও, ই ব্যবসার অবস্থা কিতা আবার? ব্যবসার অবস্থা ভালা না। ভালা নায় নি? ও, আপনার এই হক কথা কইতে গেলে ভালা না। এই আছে মোটামুটি আল্লাহর রহমতে। মানে যেলা অওয়ার কথা ইলা অর না। জি না, জি। অন্য বছরের তুলনায় এটা অনেক বাজে। ইয়া আল্লাহ, খুব কষ্টত আছইন, হ্যাঁ? জি। যাই হোক, সময় আছে, ও আল্লাহ তাআলা যদি একটু রহমত ডাইলা দেন, তো অই যেতে পারে, কইতে পারবে না। আল্লাহর উপরে ভরসা আমরা করি সব সময়। তো যাই হোক, আমরা ব্যবসায়ী যারা আছেন, তারা 2 বছরই কিন্তু কষ্টে ছিলেন। গত 2 বছরের রোজাতে বা ঈদে কষ্টে ছিলেন, করোনার জন্য বাধা অনেক ছিল। এবার হয়তো স্বাভাবিকভাবে তারা ব্যবসা করবেন, আশা করছিলাম যে আমরা ফসল মসল ভালা অইব। এবার ফসলও আমরা মাইরে খাইছে, যার কারণে কাস্টমার আসতেছে না বাজারো। ওই এলাকার তো বেশিরভাগ কৃষি ক্ষেত্রের মানুষ। এখন ধান না তুললে মন তো এমনিও খারাপ। জি। আর তো ব্যবসা না, ধান টান না বেচলে তো এরা ইয়ে করতে পারে। আশা করে মাল আমরা আশানুরূপ কোনো বেচা বিক্রি হইতেছে না। আশা করে মাল টাল উঠাইছিলাম আমরা। আপনার কতদিন তাই এই ব্যবসা? 30 বছর নি? 30 বছর। ও মার্কেটো নি? জি, জি। ইয়া, মাশাআল্লাহ, চলুক। মোটামুটি আমার বয়স কৃষি মালের ব্যবসা ভাই মান্দা চলে না। ও তো বড় ভাই এই বুঝতেছে। বহুত জুতা আছে, আপনারা দেখেন। হাসান শু স্টোর। প্রোভাইডার আবদাল হোসেন আলেক। প্রোভাইডার আবদাল হোসেন আলেক ভাই, আপনে নি মালিক? জি, জি। আচ্ছা, আচ্ছা। তো ভাই সাবর বড় দোকান আছে, বাটা উটা হকলতা মিলে জুতা না নি? সব কিছু আল্লাহর রহমতে সব। সব জাতর জুতা আছে কিছু না নি? আচ্ছা, যাই হোক। মানে আশানুরূপ সেল নাই। সেল কম অর, কিন্তু জুতা, বহুত জুতা আছে দোকানো। যাই হোক, অইবো ইনশাআল্লাহ। আমরা দেখাইলাম, আমরার ভাই বান্ধব অকল আইবা না কিছু। হয়। ভাই সাবর কিতা ভুসি মাল নি? দোকান ভুসি মালর নি? হ্যাঁ? কেনে হোটেল নি? হোটেল নি? তো ভুসি মাল লাগি বন্ধ কেনে? বুঝছি, যাই হোক। যাই হোক, আমরা আপনাদের কাছে উপস্থাপন করছি, আসলে অনেক ভালো ভালো জুতা আছে, অনেক সুন্দর সুন্দর জুতা আছে এবং তাদের এখানে বাটা সহ সব ধরনের জুতা পাওয়ার সম্ভাবনা রয়েছে, তারাও বলছেন পাওয়া যায়। তা আপনারা চাইলে আসতে পারেন পাগলার হাসান শু স্টোরে, আব্দুল মতিন মার্কেটে। বিশাল একটি দোকান, আমার মনে হয় এত বড় জুতার দোকান আছে কিনা এই বাজারে, আমার মনে হয়। তো যাই হোক, এখানে আছে mobile servicing, mobile centre, মোবাইলর দোকান, চার্জার, ও ভাই, আরো দোকান আছে নি? ও মাই গো, মার্কেট তো একটা বড় আছে দেখি। ও, আমি তো চলেন নি? আচ্ছা, না, বুঝো না। মার্কেট তো একটা বড় মার্কেট, ঘুরাইয়া। কিতা খবর ভাই সাব? অনেক বড় মার্কেট। চলেন নি? তো অর্পণ ফ্যাশন। লাইন খুলতে হুনতায় না মাত। ওগো, ওগো, ওগো। হুনা নি? বন্ধ আছে নি? আচ্ছা রে ভাই সাব। তো ঠিক আছে। কিলা চলের তে ব্যবসা? জমছে না? ও ফার্মেসি করতে না কিতা? আচ্ছা। নাম নাই নি? দুঃখিত, নামটা কইতে পারলাম না। কিলা চলের? খুব ভালা চলের নি? কেউর আগন মাস আর কেউ সর্বনাশ। ভাইসাবর আগন মাস চলের মাশাআল্লাহ। খায় খাতির মনে হয় ভালা আছে, হ্যাঁ? হয়। ও, মানে, একটু সুখর কওয়া না, দুঃখর কওয়া কইছইন মনে হয়। আচ্ছা, যাই হোক, ইনশাআল্লাহ দিবো নে আল্লায়। হয়। যাই হোক, আব্দুল মতিন মার্কেটর দোকান দেখিয়ার বাক্কা আছে। চ্যালেঞ্জ। চ্যালেঞ্জ করিয়া নি। মাল তো ভালা নায় মনে হয়, এরলাগি অবস্থা বেশি। 500 টাকা বেচিলাও নি ওটা? লস হয় না নি? মানে লাভ আছে কিছু না নি? দোকান নাম না এতে কইতাম কিলা যে ও বস্তা দোকানো আইও, বস্তা ভরিয়া নিবায় না। হ্যাঁ? তুকাইয়া পাইতো না এত নাম। মানে মার্কেটর এখানে 2 নম্বর গলির ভিতরে। সামি সাদি। সামি সাদি ফ্যাশন। এটা হইল কি মতিন, আব্দুল মতিন মার্কেট। আবার আউকা বাক্কা বড় মার্কেট। আমি পয়লা মনে করছিলাম মনে এক গলি, এখন দেখি ওবাদিও আছে। যাই হোক, দোকান তো মাশাআল্লাহ বহুত দোকান আছে। টেইলার্সও আছে না নি? মাহি টেইলার্স। ভাইসাব, কিতা অবস্থা? চলের নি? ইবার অর নি কিছু কাপড় উপড় সিলাই? তেমন ভালা নায়, না নি? তো বুঝছি কাপড়র মার্কেটর লগে আপনার অবস্থা। আমার ব্যবসা বেটা এবার মান্দা। আপনার কিতা ব্যবসা? দিন আস্তা দিন চা বেচা যায় না রমজান মাসে। চা বেচো? সিগারেট 2 টাকা বেশি, তারপরে এটা করতে হবে। কিতা? চা বেচো নি? জি, 7 টাকা করে এটা চা কেউ খাইতে চায় না। তো সবটা দাম বাড়াইলে আমরা কিতা করতাম? চা বেচো নি? জি, হয়। আপনার জ্ঞান বুদ্ধি মনে হয় একটু কম। জি। সিজন ব্যবসা করিও, সিজনে কলা বেচতায় আছলায় তুমি। আস্তা রোজা মাস ব্যবসা করি ফাড়িলায় নে, ওতে বুদ্ধি কত দিতায়, আমার বুদ্ধি শেষ অই যার। বুদ্ধি দিতে দিতে কাইল চাচা বুঝছো নি, কালকে সিলেট ব্লু ওয়াটারো গেলাম, ওলা কাস্টমার। এখন মাজন সাবরে কইলাম, "ও যে আপনার দোকানো যারা সার্ভিসম্যান আছে, তারারে ফল ফ্রুট কিছু খাওয়াইন জানু।" ইতা আগলো সরি কইয়া আইছি কিছু দোকানো, অকলরে কইলে তো হলে খাওয়াইন ধরবা, ফলর দাম বাড়ি যিবো। কারণ যে সার্ভিস চলে রাইত 2টা পর্যন্ত সিলেট, এখন এরা যদি শরীলো পুষ্টি না থাকে, এনার্জি না থাকে, করতে পারবো নি? তো বালা বুদ্ধি দিতে দিতে আমার বুদ্ধি কমিয়া আনলো। আগে বুদ্ধি আমার কিছু থাকি যিত দেরি, ওটা বেচিলতাম আসে রাত বারো। এখন বুদ্ধি কমি যার। আমার চ্যানেল ভাইসাব সিলেটর ম্যাগাজিন। আমি আই মাঝে মাঝে আপনারার পাগলা বাজার উজার ওটা দেখিও গিয়ে আই। জি, জি, জি। তো ইবার আইলাম, কই দেখি আপনারা ধানে তো বাড়ি দিছে, আপনারা মার্কেটর অবস্থা কিতা? চলে নি মোটামুটি? এপেক্স লাগাইল দেখা যায়। আছে নি ওটা কোনটা? তুড়াতুড়ি বেচো। নাম দেউকা, নাম দেউকা। অত জুতা আনাইছইন, দুই জোড়া জুতার পয়সা যদি খরচ করইন, তে নাম লেখা যাইব। দোকানর সৌন্দর্য ফুটবো। অয়, অয়। খালি লাভ করলে অইবো নি বা, দুই জোড়া জুতা অবস্থা করতা না নি? ভাইসাব, কিতা অবস্থা? কাস্টমার নাই। দুঃখ লাগের আমার, কলিজাত ধরের গিয়া। কাস্টমার নাই একটা দোকানো, ইলা কিলা চলতায়, এ? ও, ধান নষ্ট হওয়ার কারণে গেছে গি। সুন্দর সুন্দর জুতার দোকান আছে তো দেখা যায় বাজারো। ওই আপনারা মার্কেটো সুন্দর সুন্দর জুতার দোকানও আছে। হ্যাঁ। যাই হোক, আমরা আব্দুল মতিন মার্কেটো আছি, টেইলার্সর দোকানও আছে, জুয়েলারির দোকানও আছে। চাচা, কিতা রবো? গতবার থাকি কিছু বাড়ছে নি ব্যবসা না কিতা? 2 বছর করোনা আছিল, ভালা ব্যবসা করছি। ইয়া আল্লাহ। করোনার পরে মানে ব্যবসা করে মানে। তখন ও ইবার মান্দা অই গেছে, মনে হয় পানিয়ে ধান নেওয়ায়। আর সব দাম বেশি যে জিনিসের, কাপড়ের দাম বেশি। কাপড়র দাম বেশি থাকায় আরো একটু কিছু সমস্যা হয়েছে, না নি? যাই হোক, প্রিয় দর্শক, আমরা আছি আপনাদের সাথে, আপনারা আমাদের সাথে আছেন, অবশ্যই থাকবেন, বাস্তব ভিডিওগুলো উপভোগ করবেন। আমরা অবাস্তবে বিশ্বাসী নয়, আমরা সবসময় বাস্তবে বিশ্বাসী, বুঝছেন নি? কারণ এর লগে অবাস্তব ভিডিও কিছু দিয়া সোশ্যাল মিডিয়াত মানুষের একটু। আপনার নাম কিতা ভাইসাব? জি, জি, যাও গো ভাইসাব। এটা আয়শা শুজ নি? অত সুন্দর সুন্দর জুতা রে বা, কাস্টমার জমাইতা পারছো না, এটা কিতা কইতাম? আছে, আলহামদুলিল্লাহ, মোটামুটি আছে। মোটামুটি আছে নি? জি, জি, আছে, আলহামদুলিল্লাহ। আচ্ছা, আচ্ছা। যাই হোক, আসলে জুতার দোকানও খুব সুন্দর সুন্দর দোকান। আইবো, রাখো, আমি দিলাম। এগুলো দিলাম পেজও, আমি লাইভও দিলাম আমি। আর ইটা কিতা টেইলার্সর দোকানর নাম কিতা ভাইসাব? আপনারা অত কিপটামি করইন কেনে? দোকানো ব্যবসা করার নাম লেখইন না, ই কিতা বিষয় বুঝলাম না। ও যে আমরা আইলাম সিলেট থাকি, আমরা অত খুশি অইয়া নামটা কইলাম অনে। হ্যাঁ? শাহজালাল টেইলার্স। 360 আউলিয়ার বাদশাহ হযরত শাহজালাল রহমতুল্লাহি আলাইহির নামে হচ্ছে এই টেইলার্সের দোকানটা। তো প্রিয় দর্শক, সাথে থাকুন, উপভোগ করুন আমাদের সকল ভিডিও। আমরা বাস্তবে বিশ্বাসী, সময় উপযোগী ভিডিওতে বিশ্বাসী। আপনাদেরকে আমরা নিয়মিত দিয়ে যাচ্ছি আমাদের সিলেটের ম্যাগাজিন টিভি থেকে। আমাদের আজকের যে ভিডিওগুলো আছে, সেটা সুনামগঞ্জের পাগলা বাজারে আমরা আছি। পাগলা বাজার থেকে আপনাদেরকে সরাসরি লাইভটি দিচ্ছি। মাঝে মাঝে পাইবা, ফ্রেন্ড না অইলে তো পাইতা না মাঝে মাঝে। আমরা, ভাই সাহেব, বেজার কেনে আপনে? আমরা আস্তে আস্তে ই বাজু লামাইলি, আবার আপনে দেখি লড়ইন না। দোকানর নাম কিতা? অর্পণ কর্নার, ঠিক আছে, thank you, নাম আছে দোকানর। আচ্ছা, আচ্ছা। কিলা চলের আপনারার? মানে খুব কষ্টে আছইন? আচ্ছা, বুঝছি, বুঝছি। মানে বওয়াত নি? আপনার মার্কেটর নাম কিতা? আব্দুল মতিন মার্কেট। কতদিন ধরে ব্যবসা করছিলে? এই যে মাইরাল। না, না, কইলা নে, তুমরা উড়াটা লাগাইছো নি, লাগি তাইন বেড়া লাগি গেছইন। বেড়া লাগাইছইন তো রে বাবা, ইতা কইয়া লাভ নাই। ভাই, কোন চ্যানেল থেকে আইছইন ভাই? আমি সিলেটের ম্যাগাজিন, ভাই সাবর খালি আইতেও আছে। ডাটা মনে অন করছইন? আচ্ছা, আচ্ছা। তো কউক্কা, কুনটা কউক্কা ভাই সাব? কউক্কা, অসুবিধা নাই, ভিতরে থাকি কউক্কা। আর কিতা ড্রেসর নাম কিতা কিতা আছে এবার? কিতা কিতা? আর কিতা? কাঁচা বাদাম, কাঞ্চনমালা নাই, কাঞ্চনমালা। আর পালসার আইছে নি, পালসার? চটপটি? চটপটি। পাঙ্গাস আছে নি, পাঙ্গাস? গাগট, গাগট। ই কোম্পানিও আইছে না নি? আচ্ছা, যাই হোক। তো প্রিয় দর্শক, আমরা আছি আব্দুল মতিন মার্কেট, যেখানে অনেকগুলো দোকান রয়েছে। আমরা ঈদের কিছু বিষয় নিয়ে আপনাদের কাছে উপস্থাপন করছি। আশা করব আপনারা আমাদের সাথে থাকবেন। পেজও দিলাইলাম আপনারে আমি, বুঝছেন নি? ওটা তো দিলাই তো পাইলিবা। একটু পুরো জাম আছিল মার্কেট। কোন সময়? একটার দিকে পুরো জাম আছিল। একটার সময় আছিল নি মানুষ? কাস্টমার তো ছিল। আর এখন অত সকাল গেল এখানে। কাস্টমার নেই। না, তোমরা বিজি হয় কোন সময়? বিজি কোন সময় হয়? তখন বিজি হয় না নি? হ্যাঁ, ঠিক আছে। প্রিয় দর্শক, আমরা আছি আপনাদের সাথে আব্দুল মতিন মার্কেট, পাগলা বাজার। পাগলা বাজার থেকে আমরা সরাসরি আপনাদের কাছে উপস্থাপন করছি। এটা ইউটিউবার আইছো নি মোবাইল? ইউটিউবার না পেজও? ইউটিউবার আইছো নি? আচ্ছা, আচ্ছা। ভাই সাহেব, ফার্মেসির ব্যবসা আছে নি বালা? পানি আইলে নু হুনি, তা খাজলি উজলি বেশি হয়, মানুষর ওষুধ চলে বেশি। ইলা পানি আইছে না মনে হয়। এরকম কোনো কিছু না, সব পরিস্থিতি একই রকম। আচ্ছা, নি। অন্যান্য বিজনেসের পরিস্থিতি যেরকম, ফার্মেসি বিজনেসও এরকম। তেমন কোনো জাঁকজমক কোনো বিজনেসই না। মানে ইলা বিজনেস ইলা অন্য, মানে আপনার ফার্মেসি তো বহুত বড় ফার্মেসি। ও, ইনশাল্লাহ, মোটামুটি। আমার মনে হয় বাজারর মাঝে মনে হয় অনেক বড় একটা। ইলা আছে নি আর দুই একটা বড়? অত বড় নি? আচ্ছা, যাই হোক। যাই হোক, অনেক বড় একটা ফার্মেসি, মিজান ফার্মেসি, আব্দুল মতিন মার্কেট। সব ধরনের ওষুধ পাওয়া যায় মনে হয়। পাওয়া যায়। জি? করোনায় মালিক গরিব অইতা নায়। ইটা তো কিছু দেওয়া লাগবো না নি? সবসময় খালি লাভ করলে তো অইতো না, কিছু তো ভর্তুকিও দেওয়া লাগবো। নাকি দেওয়া? আমরা আসলে অনেক বড় বড় দোকান আছে। এই ভাই সাহেব কাপড় আটাইরা। ভাই সাহেব, ও ভাই সাহেব, ভালা আছইন নি? কিলা অবস্থা ব্যবসার? ভালা নায় নি? মানে কিতার লাগি ব্যবসা ভালা না এখানে? ধরো গো ভাই সাহেব। মন না। গরিব দেশ, মালর দাম বেশি নি? মালের দামও বেশি, তারপর তো কাস্টমারও নাই, কাস্টমার কম আপনার। তারপর ধান টান পানিয়ে নেওয়া আর মানুষের হ্যাঁ। বাজারটা একটু ধান ফান পাইছে না মানুষের, কিতা। অনেকে ধান টান পাইছে না, এর লাগি সমস্যা না নি? সমস্যা না নি? জি না, লাইভ তো ক্লিয়ার না। অইবো, নেটে প্রবলেম করে। কাস্টমার নাই, কাস্টমার তো না, নিরাই বুঝেছি। মালটা বাঁচবা লাগে, কিন্তু দাম কইলে 500 টাকার মাল কিনে আনতে 400 টাকা। কেমনে বেচতাম, মন চায়? ও চাচা, লইছি, লইছি, লইছি। ভালা আছো তো? চাচি ভালা আছইন নি? চাচি ভালা আছইন? আচ্ছা, আমার সালামান দিও চাচিরে। বাতিজা সালাম দিয়া গেছইন। আছইন? ব্যবসা ভালা নায়? আছে মোটামুটি। মোটামুটি। আর অওয়ার সম্ভব? আছে, আছে, সামনে আরো আছে, আশা আছে না নি? আচ্ছা, অউক, আমরাও দোয়া করি অইতো, ইনশাল্লাহ। তো যাই হোক, আসলে আরও কিছু দোকান আছে। আপনারা দেখছেন যে দোকানপাট অনেকই আছে, সেগুলো কিন্তু মোটামুটি কাস্টমার আছে এবং নাই, এভাবে চলতেছে। এখানেও আছে এবং সব মিলিয়ে এখানেও আরেকটি মার্কেট আছে। আপনারা দেখছেন মার্কেট অনেকগুলো আছে, কিন্তু কাস্টমার কম। আমরা যেটা সিসি ক্যামেরার ফুটেজে আপনাদেরকে দেখানোর চেষ্টা করেছিলাম যে কাস্টমারের চাহিদা নেই এবার ঈদে, কারণ কাপড় কেনাকাটা করবেন কিনা তাও সন্দেহ আছে। কারণ কৃষি উপরে নির্ভরশীল হচ্ছে সুনামগঞ্জ জেলা, এবং কৃষিক্ষেত নষ্ট হওয়ার কারণে তারা কিন্তু আসলে এবার আনন্দটা মাটি করে দিয়েছেন। তো আমরা আশা করব আপনাদের সকলের সহযোগিতা এবং ভালোবাসা, অবশ্যই আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের সকল ভিডিও। ওরে বাবা রে বাবা, বিবাড়িয়া কেনে বা লেখা? বিবাড়িয়া স্টোর। এটা বিবাড়িয়া, বিবাড়িয়ার প্রতিষ্ঠান নাকি দা? ও, ক্লথ স্টোর, বিবাড়িয়া। আর থান কাপড় মনে হয় পাওয়া যায়। ও। হ্যাঁ, আচ্ছা, না? সবকিছু, থ্রি পিস, এক কালার, ছাপার চুপা যা আছে, যা আছে সব। সব। থান কাপড় যাবতীয় যত আছে। অন্য বাজারের, অন্য দোকানের রেট থেকে আপনাদের রেট কম? সারা পাগলা বাজার থেকে রেট কম আছে। কম আছে। কম আছে, কিন্তু কাপড়ের কোয়ালিটি ভালো। কোয়ালিটিও ভালো। কোয়ালিটি ভালো, রেট মানে অল্প লাভে বিক্রি করে। ক্লথ স্টোর, এখানে আপনারা থান কাপড়, থ্রি পিস সহ সব ধরনের স্কুল ড্রেস, কারণ তারা এই নাম দিয়েছেন, তাদের সম্পর্ক হয়তো ওই এলাকার সাথে, তো সেখান থেকে তারা কিছু সস্তা মাল নিয়ে আসতে পারবেন। তাদের লাইন পুরাতন দোকান এটা, 1973 সালে। 73 সাল থেকে আপনারা, 73 সাল থেকে। বাহ, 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 ঠিক আছে তো। তো বহুত তো অনেকেই চিনে। হ্যাঁ, আমার বাবা ব্যবসা শুরু করছে, এখন আমি করছি। আপনার বাবা করছিলেন এখানে? মাশাআল্লাহ। তা আচ্ছা, ঠিক আছে, এখন আপনার দেশ বিদেশর ভাই বন্ধু অকলর ঈদ উপলক্ষে যা কিছু কইতা নি? ঈদের শুভেচ্ছা। আর এদিকে তো মনে করেন যে চিন্তার বাজার কি? আমরা এখন আমাদের বাড়িয়া নিশ্চয়। তো সেই প্রত্যাশা আশা রেখে আমরা আজকে বিদায় নিচ্ছি সিলেটের magazine YouTube channel থেকে। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। আবারও দেখা হবে, কথা হবে। ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আল্লাহ হাফেজ।